勿反個人。作者張籍。前言佛月支，生下勿全視，關漢斷消息，死生終別離。無人收貴重，歸馬釋殘旗。欲濟義君在，天來復此時。謝謝您的觀賞，希望您會喜歡我為您製作的影片，請支持我點擊 subscribe，然後再單擊小鈴鐺。請點擊下面觀看同一系列的影片。